లేదు నాకు సెలవు వస్తామా సరే 10 సెలవు వద్దని మక్కమే కడుకోరు ఇంక ఇది సరిపోద్దప్పుడు మూడు పోసుందామంటే ఏడికి వెళ్ళిపోతుంది నాకు నూలు ముడితే అలర్జీ అవుతుంది దానికే మక్కం కడుక్కొని దానికి చూసినావా బరే ఇటు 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 పొడలదికి ఒకే ఇటు నేను వాచ్ చేస్తానా నేనా పడనమ్మా ఎడ్లు నోని కట్టాలంట కసింత తెస్తుందా దాన్ని ఎప్పుడో ఆకలినప్పుడు తినాలా కామా ఆకలి అయినప్పుడు తింటారు ఎవడన్నా ఊకునే తింటే ముందుగా చచ్చిపోయారు కదా అవ్వ తాత వాళ్ళందరూ ఏడప్పుడు ఆడ దేవుడు మీద ఆకాశంలో దేవుడు వాళ్ళకి అన్నం పెట్టుకుంటా వస్తారంట మనం ఇంటి వాళ్ళకి తింటే వాళ్ళకి అప్పదుంటాడు అన్నం సిక్కులంట వాళ్ళు సాధిస్తారంట కూడా ఇప్పుడే ఆకలి అయిందేమి నాకు ఆకలి అయినప్పుడు ఆకలి అయిందేమి దయ్యాలు తినపోతాంటారు అడితే వాళ్ళు దయ్యాలు ఏమి చచ్చిపోయిన వాళ్ళు దేవుళ్ళు కాదేమి వాళ్ళు దానికి పూజ చేస్తారు ఫోటోలు పెట్టి అవ్వతాత్తి దేవుళ్ళమ్మ వాడు దయ్యాలు ఉండరాదు దాసం తప్పానమ్మా అన్ని దేవుళ్ళే దయ్యాలు ఎవడూ లేదు వాళ్ళు దానికి సాగిస్తారు మనం కాదమ్మా మనం వాళ్ళు తింటే సాలే అంటే గప్పపోతారు వాళ్ళు అదే సంతోషం వాళ్ళకి సంతోషం అప్పుడే మేము ఉపాసం ఉంటే చింతలేదు మనం ఉడకలు తింటే చాలు అంటారు నువ్వు ఇప్పుడు నడుస్తుంది అదే ఇప్పుడు తల్లి దాని కొడుకు తింటే చాలంటేనే అది ఉపాసం ఉండదా అంటే వాళ్ళు కూడా తల్లికింత ఎక్కువ వాడు అట్టే సాలలో వేస్తే వేసి వస్తాయి ఇప్పుడితే దినము చూస్తాను కదా అంతే ఈడే ఉంటారు గాలిలో వాళ్ళు ఇంకేడుంటారు మళ్ళీ తాతవాడు ముత్తాతవాడు మళ్ళీ పుట్టరేవాడు చచ్చిపోయినవాడు మళ్ళీ పుడతారు సస్తేది పుట్టేది అదే జీవనం ఇంకే దాని ఏమైతే అవి అంటే ఇదే మళ్ళీ పొలిగింది ఇప్పుడు దానికి
లేదబ్బా ఇది ఉండలేదు అడ్డం పరిగెట్టింది మళ్ళీ కట్ట అట్టే కనబడుతుంది పొలంలో వెళ్ళినట్టు ఇదేమి గేర్ పడుగు టెంపర్ గ్లాస్ అట్టు కూర్చొనింది అది సరిగ్గా కూర్చోలేదు గ్లాస్ పొలగండేది వేది పొలగలేదు మీద మూలలో ఏవుతుందో అవుతుందో అరే టెంపర్ గ్లాస్ పొలగుతా పొలగదా వేది ఇది క్రాస్ ఇది 7 నుంచి ఇట్టు వచ్చింది అదేం కనిపిస్తుంది అదే నాకైతే గుర్తు అవును గీట్ వచ్చింది నేను అదే చూస్తాను దాని వచ్చిందేమో అదే ఆ గ్లాస్ కనిపిస్తారు నీకు గేట్ కనిపిస్తుంది దానికేబా గో ఇది ఇట్టు నుంచి వెళ్ళి ఈడికి వచ్చింది చూడు ಇದು 300 ರೂಪಾಯಿ ಯಾರೋ ಒಂದು ಕುಡುಗ ಕೊಟ್ಟೋಯ್ತು ನನಗೆ ಇಲ್ಲ ನೋಡಿ ಏನೋ ಕ್ರಾಚಿಂಗ್ ಆಗಿದೆ ಹಂಗೆ ಎಲ್ಲೇನ ಹೊಲ್ದಾಗ ನೀರು ಕಟ್ತೀನಿ ಬಗ್ಗಿ ನೀರು ಕಟ್ತೀನಿ ವ್ಯಾಪಾರಕ್ಕೆ ಹೋಗ್ತೀನಿ ವ್ಯಾಪಾರಕ್ಕೆ ಹೋದಾಗ ಅಲ್ಲಿ ಸೈಡ್ ಬೀಳ್ತದೆ ಏನೋ ಬಗ್ಗಿದಾಗ ನಾನು ಇಟ್ಕೊಂಡು ಐತೆ ಚಲನ ಬಕ್ಕಂಡ ಇಟ್ಕೊಂಡು ಅಭ್ಯಾಸ ಮತ್ತೆ ನನಗೆ ಇಲ್ಲೇ ಇರ್ಬೇಕು ಅದು ನಾನು ಅದಕ್ಕಾಗಿ ಬಕ್ಕಣಿರ ಹಂಗಿನೇ ಹಾಕ್ಯಂತೀನಿ ಯಾಕಂದ್ರೆ ಮೊಬೈಲ್ ಇಚ್ಚಿಯಾಗೆ ನಾನು ಬಕ್ಕಣಿರ ಹಂಗೆ ಹಾಕ್ಯಂತೀನಿ ಬರೀ ಟಿ ಶರ್ಟ್ ಮೇಲೆ ಅಡ್ಡಾಡಿ ನೋಡಿ ನಾನು ಊರಾಗ ನಾನು ಯಾಕೆ ಅಡ್ಡಾಡೋದು ಗೊತ್ತಾ ನೀವು ಮೊಬೈಲ್ ಇಚ್ಚಿಯಾಗೆ ನಾನು ಅಡ್ಡಾಡಲ್ಲ ಒಂದು ಬಕ್ಕಣಿರ ಹಂಗೆ ಹಾಕ್ಯಂದ್ರೆ ಈ ಮೊಬೈಲ್ ಇಚ್ಚಿಯಾಗೆ ನಾನು ಯಾವಾಗಲ್ಲ ಎದು ಬಂದು ಬಕ್ಕಣಿರ అది ఆ కవర్ వేసిండ్లేదా నువ్వు కవర్ వేస్తే ముడిచాను మీ గీట్ లేకుండా బయట కొత్తగా వచ్చింది ఆన్ అయినా కనిపిస్తే ఆఫ్ అయినా కనిపిస్తుంది చూడు 8,000 ರೂಪಾಯಿ ರೊಕ್ಕ ಅದೇ ಅದೇನೋ ಏನೋ ಮಾಡಿದ್ರೆ ಯಾವುದೋ 8,000 ರೂಪಾಯಿ ಯಾವುದೋ ಬರಲ್ಲ ಬರ್ತತೆ ಅದು ಬರಲ್ಲ ಅದು ಒಳಗಡೆ ಹೊಡೆದಾದ್ರೂ ಬರಲ್ಲ ಅದು ವಸ್ತು ಅದಕ್ಕೆ 1,500 ರೂಪಾಯಿ ಬೇಕು ಅಷ್ಟೇ ಇದು ಮ್ಯಾಗಲ್ದ ಬಿಡಿ 200 ರೂಪಾಯಿ 100 ರೂಪಾಯಿ ಇರ್ಬೇಕದ 300 ರೂಪಾಯಿ ಟೆಂಪರ್ ಗ್ಲಾಸ್ ಹಾಕ್ತಾರೆ ಅದು ಸ್ಕ್ರೀನ್ ಟಚ್ ಮೊಬೈಲ್ ಅದು ಸ್ಕ್ರೀನ್ ಹೋದ್ರೆ ಸ್ಕ್ರೀನ್ ಗ್ಲಾಸ್ ಹೋದ್ರೆ ಶಿವ ಮೊಬೈಲೇ ಚೇಂಜ್ ಮಾಡಂಗೆ ಆಕತ್ತೆ ಒಂಥರ ಅದು టచ్ కిచ్చు అంత బాగుంది దాంట్లో ఏమి ఎఫెక్ట్ అవ్వలేదు ఈ గ్లాస్ ఇంత మట్టి చెడితే అట్లా ఇంత ఇష్టం అంత ಮಾಡ್ಕೊಂಡು అరే నువ్వు ಬೇಕು కాకపోతే ఇడే ఇంటి ముందులే బీగం పిడికెక్కి మీదకి ఎక్కిడిస్తే దాంట్లో ಬೇರೆ ಕವರ್ వేసిన లేదు అనుకుంటుంది ಆ ಬಕರ್ನ ಬೇರೆ ಸಿನಿಗಿಡ್ಸಿದ್ನ ಈಗ ಈ ಟೆಂಪರ್ ಗ್ಲಾಸ್ ಇದನ್ನ ಕಿತ್ನಂದ್ರೆ ಎಷ್ಟು ಪುಡಿ ಹಾಕೋದು ಗೊತ್ತಿಲ್ಲ ಅದು ಇದ್ರ ಮೇಲೆ ಒಂದು ಕವರ್ ಐತೆ ಅದನ್ನೇನಾದ್ರೆ ಕಿತ್ನ ಅದು 100 ರೂಪಾಯಿ ಅಷ್ಟೇ ಅದು ಅದನ್ನ ಕಿತ್ಬಿಟ್ರೆ ಇದು ಪುಡಿ ಆಗಿ ಹೋಗತ್ತೀಗ ಅದು ಹಂಗಲ್ಲ ಈಗ ನಡೀದೆ ಸದ್ಯಕ್ಕೆ ಅದು ಅದನ್ನ ಕಿತ್ತರ ಪುಡಿ ಎಲ್ಲ ಕಡೆಗೆ ಬರುತ್ತೆ ಅದು ಅಲ್ಲೇ ವಸ್ತು